ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមអនុមោទនីនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សៈភគវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតថរតនតយស្សៈខ្ញុំព្រះករុណាម្ចាស់សូមលើកកំបងគោអញ្ជលីគោរពថ្វាយបង្គំនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតន៍គឺពុទ្ធរតនៈព្រះធម្មរតនៈព្រះសង្ឃរតនៈដោយសេចក្តីគោរពដោយសេចក្តីកោតក្រែងនិងពងពោះអំពីខ្ញុំព្រះករុណាសូមក្រាបថ្វាយបង្គំចំពោះលោកម្ចាស់តាព្រះគ្រូចារិកាវត្តថ្នល់ជ័យដោយសេចក្តីគោរពនិងដោយសេចក្តីកោតក្រែងនិងពងពោះសូមអ្នកមេសិកាចំពោះលោកម្ចាស់គ្រប់ព្រះអង្គដែលគង់នៅទីនេះព្រមទាំងដែលបានស្ដាប់ឬសម្ដែងព្រះធម៌ដោយសេចក្តីគោរពនិងដោយសេចក្តីកោតក្រែងដល់ពុទ្ធពុះអំពីខ្ញុំព្រះករុណារោគីចេវន្តរាយាចៈឧបានាចេឧបតវីពុទ្ធាតិអនុភាវេណៈដោយអនុភាពនៃកិរិយាតាំងបត់នមស្ការមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះកសោមការពីបញ្ជាបងនៅឧបទ្រពឧបវន្តរៃទាំងឡាយទាំងពួងដែលកើតមានក្នុងសណ្ដានទឹកប្រតិប្រគំចាស់គ្រប់ព្រះអង្គទឹកចិត្តរបស់អស់លោកពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃនៅឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបបវាជាចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅឥតោបរិងតហមង្ទេសេសាមិទីតៃអំពីការប្ររព្ធធ្វើបទនមស្ការដល់សង្ខេបបែបផ្លៃមកប៉ុណ្ណេះតម្រូវដល់រូបខ្ញុំព្រះករុណាអាត្មាភាពនិងអរតនីនៅព្រះធម៌ទេសនាដើម្បីសម្ដែងប្រកេនចៃជុនចំពោះតកូនចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ឃតាមនិស័យជ្រះថ្លារៀងៗខ្លួនវិលីរសៀលនេះគឺជារសៀលថ្ងៃសុក500ខែបោះឆ្នាំថោះត្រីស័កពុទ្ធសករាជ2555ត្រូវនៅថ្ងៃទី13ខែមករាឆ្នាំ2012កម្មវិធីបុណ្យនេះគឺបានប្រព្រឹត្តទៅនៅនឹងភូមិថ្នល់ជ័យឃុំបបើបបើចឹងហ៎ណាឃុំបបើស្រុកស្វាយអន្តខេត្តព្រៃវែងដោយលោកម្ចាស់ដើមទៀនប្រធានដើមបុណ្យមានលោកសំរិទ្ធសាបាននិងឧបាសិកាព្រៀបតន់ព្រមទាំងបុត្រលោកព្រៀបអ៊ីមនិងអ្នកស្រីផុនយ៉ាព្រមទាំងបុត្រឧបាសិកាព្រៀបយ៉ោមនិងព្រមទាំងបុត្រលោកព្រៀបសុផាតនិងអ្នកស្រីឧតពៅព្រមទាំងបុត្រទាំងអស់គ្នាមានសទ្ធាជ្រះថ្លាបានប្រារព្ធដោយផ្ដើមនៅក្នុងកម្មវិធីបុណ្យមួយគឺបុណ្យបច្ច័យ4ដើម្បីវេនៅសាដកត្រៃជីវរនិងប្រគេនគ្រឿងបរិក្ខារផ្សេងផ្សេងដល់ព្រះសង្ឃដើម្បីជាកំណប់បញ្ញៈបញ្ញៈខណ្ឌបញ្ញៈបបការីច្រើនណាស់ណាប្រទេសកសលជួនចំពោះអ្នកស្លាប់ទាំង7សណ្ដានគ្រប់គ្នាណាញាតិញោមណាថ្ងៃនេះខ្ញុំកណាអាត្មាភាពបានទទួលការរតនានិមន្តពីលោកម្ចាស់ដើមទៀនប្រធានដើមបុណ្យដើម្បីសម្ដែងធម៌ទេសនាចែកប្រគេនជូនជាធម្មទានសម្រាប់ពុទ្ធបរិស័ទដែលបានស្ដាប់ធម៌នៅទីនេះព្រមទាំងពុទ្ធបរិស័ទដែលបានស្ដាប់ធម៌តាមរយៈប៉ុស្តិ៍វិទ្យុរបស់នាទីអប់រំជីវិតតាមគន្លងពុទ្ធសាសនានិងវិលីអាកាសនេះគឺជាថ្ងៃមួយដែលពុទ្ធបរិស័ទទាំងឡាយបានប្រារព្ធធ្វើពិធីបុណ្យបច្ច័យ4ហើយចង់ស្ដាប់ធម៌ខ្មែរជឿថាធម៌បើស្ដាប់លឺរាល់ពេលតែសំខាន់ចង់ឃើញមុខមែនទេណាហ្នឹងហើយ
เรื่องทอดเทศนาดังสดับรอเปลายเปลประกอบมีนเปลไงตรองกับมีนเปลยุกกับมีนหายมันตอนเคยมุกจองเคยมุกเลยตาบันรูดเรียมเมาหนึ่งบ่าอดจองเคยมุกมาเรื่องสดับตามวัดชุกในเตะก็รอได้แม่ได้เนี่ยเนาะบ่าปันตาจองเคยมุกลูกปลาเล่าเมื่อมุกอ่ะไหมมุกจังมีนไอ้ดุยเกยดุยไอ้เนี่ยตาปันตาตรองทาเชลทลาสดับทอหายกมออยขาดนะเนี่ยโยมนะโยมเชลทลาสดับทอหายเชยมอกมออยขาดอย่างหอยนะกบานเปรอะทอมาแมตปีมาตลอดตัวเตะวิ่งตัวอูดปราบโกนจ้าหนึ่งเตะเนี่ยไม่ตัดสดับทอบานมาปันเนี่ยโดยยืมมาบอลจังนะเนี่ยไม่ตัดบอลบานวิ่งปอบอเกบานมาสบองปันเนี่ยกระดอวดโกนเจ้าไอ้บานมารุดมารอยยืนได้นะเนี่ยเนาะเนี่ยบานกับบอมาท่องไอ้จังได้กี่จูนเตอร์ด้วยก็บาเกมจูนเตอร์ก็เจ็ดด่างบาบบาบยืนนั่นเหม็นบาบเนี่ยดาวบอลนะเฮ้ยบานสนับทอนั่งก็บานจมในทอนั่งตัดดาวเตะปราบโกนเจ้าโกนเอ้ยเจ้าเอ้ยเนี่ยไปโยบอลนะลูกใหญ่บานเทอร์บอลเฮ้ยจูนดาวเจ้าจูนดาวโกนจูนดอนหลุดไปได้สมหลุดไปได้จะตัวโยบบนไงนี่เปลได้เกิดสับเลือดเกิดใจอ้อยจะมวยยืนเต้าแอนดมวยตันเดียบบนนั่งเต้าบ้านจะยืนอัดเมียนไอซ์อัดเมียนไอมาเซนแต่ใจจะเกย์อย่างแน่โยมอัดเมียนเลยขนมครัวโยมจังอ้อยเกย์บ้านไอ้อ้อยเนี่ยโยมโยมเอ้ยอะไรนี่ทำไมสมได้ขนมปุ๋ยแปรดฮอนตีมาพี่จำครัวไอ้เนี่ยเนี่ยโยมដែលមានព្រះនាមថានន្ទៈណនឹងណជើងតនន្ទៈទេញាតិញោមណាលោកគេជាអេតតកៈផ្នែកខាងអ្នករក្សានៅទ្វាឥន្ទ្រីទាំងឡាយតំណែងហ្នឹងលោកបានមកអំពីព្រះសម្មាសម្ពុទ្ធតែងតាំងក្នុងកណ្ដាលនៃភិក្ខុសង្ឃទាំងឡាយហើយព្រះអង្គបានតែងតាំងថាមនាលពិខុទាំងឡាយនន្ទៈនេះគឺជាអេតតកៈកំពូលលើពិខុទាំងឡាយផ្នែកខាងអ្នករក្សានៅឥន្ទ្រីនៅទ្វីឥន្ទ្រីទាំងឡាយញាតិញោមស្គាល់ទ្វីឥន្ទ្រីញាតិញោមយល់មើលស្គាល់ទ្វីឥន្ទ្រីចក្ខិន្ទ្រីយ៉ាងសោតិន្ទ្រីយ៉ាងឃានន្ទ្រីយ៉ាងជីវហិន្ទ្រីយ៉ាងកាយិន្ទ្រីយ៉ាងមនិន្ទ្រីយ៉ាងអដ្ឋិន្ទ្រីយ៉ាងបុរិសិន្ទ្រីយ៉ាងអីចឹងទៅអញ្ចឹងឥន្ទ្រីមាន22ក្នុងព្រះអភិធម្មលោកសំដែងឥន្ទ្រីមាន22តែយើងលើកឡើងឥន្ទ្រីខ្លីៗមាន6ចក្ខិន្ទ្រីយ៉ាងសោតិន្ទ្រីយ៉ាងឃានន្ទ្រីយ៉ាងជីវហិន្ទ្រីយ៉ាងកាយិន្ទ្រីយ៉ាងនិងមនិន្ទ្រីយ៉ាងព្រះនន្ទៈយើងអានជាភាសាខ្មែរថានន់អញ្ចឹងចាស់ណាញាតិញោមណាព្រះនន់ព្រះនន់អញ្ចឹងទៅគឺអ្នករក្សានៅទ្វីឥន្ទ្រីទាំងឡាយដោយល្អលើភិក្ខុទាំងឡាយជីវប្រវត្តិរបស់លោកមានចរិតក្នុងព្រះអថកថាមេណោរដ្ឋបរណីសំដែងក្នុងប្រវត្តិរបស់លោកដែលតេតិនរឿងការសន្សំបារមីបានត្រាស់ជាព្រះអរហន្តមួយព្រះអង្គនន់នេះត្រូវជាបុត្ររបស់ព្រះនាងបច្ចាបតិកោតមីនន់ហ្នឹងញាតិញោមម្ដាយលោកព្រះនាងថាព្រះនាងបច្ចាបតិកោតមីដែលជាប្អូនស្រីរបស់ព្រះនាងសិរិមហាមាយាទេវីម្ដាយរបស់លោកព្រះនាងហ្នឹងបិតារបស់លោកគឺព្រះនាងថាសិរិសុទ្ធោទនៈបិតាលោកនិងបិតាប្រពន្ធតែមួយទេណាញាតិញោមបានន័យថាព្រះបាទសិរីសុទ្ធោទនៈនន់នឹងក៏កូនរបស់ព្រះបាទសិរីសុទ្ធោទនៈដែរតែភរិយាខុសគ្នាស្ដេចប្រពន្ធច្រើនណាស់ញាតិញោមកូនតែមួយព្រះអង្គដូចជាព្រះសម្មាសម្ពុទ្ធជាបុត្ររបស់ព្រះនាងសិរិមហាមាយាហើយសិរិមហាមាយាហ្នឹងគឺជាបងស្រីរបស់ព្រះនាងបជាបតិកោតមីទាំងបងទាំងប្អូនមកធ្វើមហេសីរបស់ព្រះបាទសិរីសុទ្ធោទនៈទាំងពីរហ្នឹងដូចនាងសិរិមហាមាយាអញ្ចឹងក្រាន់តែប្រសូតបុត្របានតែត្រឹម7ថ្ងៃស្លាប់ចោលបុត្របាត់ស្លាប់ចោលព្រះអង្គបាត់ហើយទុកឲ្យព្រះបរមពុរិស័ទនៅជាមួយនឹងព្រះនាងបជាបតិកោតមីស្លាប់បានទេញាតិញោម
จังเนียงไปเชียบแต่โกตไม่บัดบานเนียงโดยเฉียนโดยเมียนเนียงรูปนันเตียนังนอนนังไอเจ็บบัดหรอบ้าเนียงไปเชียบแต่โกตไม่จังบานในตาเต้าจะบางโอนแปรปากกาแม่ได้ยังยังแต่ปกแต่ม้วนมาได้ตีตีนังบางโอนปากกาได้แม่เนี่ยนังไอบางโอนปากกาเมียนปกแต่ม้วนมาได้โดยไล่ปีกเนี่ยขนมประวัติบ้านนนดังเปรย์ได้ว่าจับกับน้าเนี่ยน้องอ้อแจเชียงมนุษย์มันเนี่ยทอมแดงปรุไอเปรย์มหาสาวเวะตุ่มร้อมบานเชียงมหาสาวเวะให้สำไรทอชวนขั้วเจเอตะตะแกะมวยมวยสันซ้อมบาดอกไม้อ้อมวยแสนกับจังสันซ้อมแตงปีปปุ๊ดเปรย์เนียมปัตตมุตตะระเมานนดังนะครันแต่ตื่นมนุษย์ซัวมนุษย์ซัวอัดได้เตอร์ไพรต์เปรียมหาชาวแวะมวยมวยอัดได้จบไพร์ตได้มุกเรื่องธรรมดาต่างอัตมาต่างเงียบโยมเสร็จทลอบเตาไพร์เตาหยักหยอบอ่ะนรกก็เยื่อทลอบเตาได้ปั่นดังจีดแน่น่าเงียบโยมเนาะบานเยื่อมาจมขณีนเอาถนอมจีนั่งสมานครวนนะเต้าโลกไอเตะบอกบอกสมานเมาไปทานสู้ตามสู้เมาไปไพร์เตามาดอนมาดูนั่งเงียบโยมเยื่อโดยขณีโยมพระโยมใส่อัดเมียนอ่ะพี่นะฮะบ้าดอกไม้สันซ้ำขนมกาบานตราจีอ่ะแกซาเวะหรือจีเปรียมาซาเวะไอคือนรกไพร์จอหยักหยอบนะเงียบโยมไหมแล้วพอดนรกไหนนาวเว้ยจะไม่ลืมแต่นาวสับสับไหมโยมกราพอดนรกไหนพอดไพร์ไหนพอดเดรชานไหนแล้วยังจีใส่จีมันโนสลับตัวเวงตัวไพร์ไปเนี่ยเตาทานสู้ไอ้เตาแปรเตาทานสู้ไอ้เตาทานเลอะเตาทานสู้ไอ้ทานเลอะเมื่อทานประกอบเมื่อเตาทานสู้ไอ้เตาทานเลอะเตาทานเลอะนางไอ้ขอสละให้เตาทานเลอะคือเตาเธอลานะเนี่ยโยมมาเตาทานสู้หรอชี้อย่างนั้นเนี่ยโยมนะนางเนี่ยโยทานเลอะสันเตาเธอลานะเนี่ยโยมแม่เนี่ยแม่เนี่ยแม่แม่นั่งไงจังแต่เตาทานเลิกคือเตาเทอร์ลานะแต่บทเตาทานซู้คือเตะบทโลกนะเนี่ยโยมนะอ่ะแล้วมาวิ่งเรื่องประวัติยังบังมิงขนมจีดจองประจับระบาดเปรอะนนเตะนี่ยังอ่านสำเนียงขมายเปรอะนนนั่งประวัติระบาดเปรอะนนนี่คือจีดจองคราระบาดโลกมันเป็นแต่มาจับกำนัดขนมเตะระบาดเนียงไปจีดประเตะเกาตะไม้กรันแต่มันเป็นมาจ่อจับกำนัดเพลียมะเนี่ยโยมจับตีคลิปเลียมนั่งขนมเป้ได้ลงมาจับกับนายขนมเต้นั่งเธอเอาครูซาตะโกนรีจูวงแสดงสลั่นขี้สบายจัดพร้อมเปลี่ยนขี้อัดชุดขี้ซะตั้งปีโลกจะจับตีมาเนี่ยกับนายโกนเนี่ยมีบอลนอมบอลอ่อนจังมาจับกับนายขนมเต้ครูซาอัดชุดขี้ซะอัดเมียนได้ไปสามขี้ได้นอกขนมเต้มาได้นั่งผมบนใครดับไงครูซาอัดเจ้าชุดขี้ซะให้ยืงถ้าเต้าได้ยืงหนึ่งแต่ยืงอัดชโลคนี้ก็บองโอนชโลคนี้ก็จะโดนมวยหรือจะตูดมวยชโลคนี้ได้แม่ได้ยังยังนะแต่เปรอะนนนี่จงมาจับกับนายขนมเต้ครัวซาใส่เงียดซาหรอฮัดนั่งนอนมกนั่งเสกได้ริจิริสระสไลน์คนนี้สบายจัดหนึ่งคนนี้หรอฮอดเงียดยังอัดแบบเปรอะสามคนนี้ซะผมบนใครดับไงเงียดยังไงประสอดดอกบาโลกไงประสอดกรองเงียดต่างไรสบายจัดเตียนสระสไลสบายจัดรีรีจมวยหนึ่งโลกเตียนไทยประสดบาโลกมองเติบานประสัตเนียมอ่อยโลกท้าเปรอะนนต์นนเตรีกบแม่ชมวันจ้ากันยังเนาะนางเกดาเอาชมวันแต่นนเตรีกบแม่ดอยซากกาดมกได้จอจับกับนาตั้งปีมีนขนมเตยก็ได้ครัวซามันได้ชลุคเนียซอเติบานได้ชมวันแต่นนเตรีกบแม่ยังก่อนการมกตอตรอครูเฮาหมดได้วัยตะบ่าเตี๋ยเมื่อตาบ่สมรมเทครูแสนังชมูนังตรำเต้าเด็ดชมูอย่างไม่ดังจ่อดังล้างตัวชมูลีซาลีซูไว้ยังเด้อชมูขมายผมได้ได้สาแกงจังขนมสมัยนู้นกี่เมื่อตาตะเพียบสถานะเพียบในกาเกิดตาบ่ละอ้อเทบ้านเกิดได้ชมูทานนั่นเตะรีกบแม่เปิลได้นวีกบมาเนี่ยโยมวีกบมาตั้งแต่ปีกาดมกอัดได้สควอชพีบหลุมบะจัดมาดองนาเต้นั่งบันเกิดชั่วโมงเนี่ยเมียนบอล
บันเนี่ยยังสมัยไปจับบอลอย่างเอาชิบะตะเกเนี่ยมีนบอลกี่เนี่ยมีนบอลเนี่ยมีนบอลไอ้บันเนี่ยมีนบอลเราจะระบกจะระบาลลีลำได้อำเภอมันสัดแมนชิบะเนี่ยมีนบอลเนี่ยเนี่ยมีนบอลนั่งเนี่ยเกมีนบ้าแต่ไม่จบปีเต้บอลโลกบอกจับกับนัดเกมันได้สกอร์เปียท่าปีบ้าเต้มันได้สกอร์เปียท่าปีบ้าเจ็ดการมอกขนมรีจวงสัดการมอกขนมดําในปงปูอัดเจ็บปีบ้าเจ็ดเต้เนี่ยเอาไหมสบายชัดเตยเมียดาคมกรองเตยใบดาคมกรองเมียนบองใส่มวยเตี้ยคือเนียงรูปปนันเตี้ยแต่เมียนรูปสะอาดไกลแรงเนียงรูปปนันเตี้ยเกาะบ้านตราจีแปรดหันไตจังไงนนนั่งเกาะบ้านจีแปรดหันจังขนมเตยระบานเนียงไปจีบเตะโกตมัยตกใบแปรดหันกรุบอังเขยเนี่ยเนี่ยจะได้เนี่ยคลาเกเรย์ได้เปลี่ยนเนียงใส่มาแฮมีเยเตวีปอปุ๊บบดปรามอังนายพระเสด็จมาไตรมวยเตี้ยนั่งเรื่องในเตี้ยนี่แม่เรื่องพระให้เนี่ยเนี่ยเป็นเรื่องเสด็จมหามิจิเตวิบทเมียนตะมวยกดดังเนี่ยนะเนาะเนาะไม่ใหญ่ผมสัตว์เป๊ะจ้ะเป็นเรื่องเสด็จมหามิจิเตวิเมียนบทตะมวยดังเนี่ยนะอ่ะพระสมาสามปุตนั่งให้มาเหลี่ยมยังมาประวัติมาเป๊ะได้ประอังประสดไทยนั่งเมียนามันสลับชาวบ้านตาบานเปเลยนะมาโปโปเปรสอาเมตรัยเด็ดฮ้ยขนมปวัดอัดเมนเตอร์ตลับมามนุษย์โลกไว้เนี่ยนะเตอร์ประเดี๋ยนเปียนนาทานเตวโลกก็เนี่ยเนาะอัดมาเว้นได้สตรีได้เชียร์เปรมีดาดอกบ๊อบเปรปดเสียอาเมตรัยคือสตรีสันซ้อมมาพี่นะฮะบาดอกไม้ช้างโดยขี้แต่มันแม่ตอนนี้สตรีมาไม่ยีเต้คือปปดแต่มาอังมาอังเอ้กลมลือเกท่าเปรนิ่งสตรีมาไม่ยีนั่งโปตีปปดปรามอังแต่ก็ประสันโทเก่าเนี่ยแกมโนประกาศสปอปประสันมันนะโกดังนั่งประสันอามันไตรนั่งเรื่องเพลงเต้เรื่องนี่ตีนเลยเนี่ยนะเนี่ยเนาะแม่นเรื่องแม่นแต่เนี่ยก็เฉื่อยเรื่องได้เกินนี่ตีนล้างเกินนี่ยีล้างได้เรื่องนู้นมันปิดเรื่องได้ปิดแต่เนี่ยแสดงให้มีเยอะตรงตรงแต่ตีมวยกดหายสลับบาดเต่าครุบเปรอะปดต่องอ่ะมาได้เต่าแต่เมียนโกแต่บดมวยกดเนี่ยเนาะมือบ่ปกอายเมียนบดจานแต่มาได้ได้เชียปดแต่เมียนได้เมียนแต่บดมวยก็ให้เติร์นสลับให้เหมือนเอาสวามไปก่อนลองเชิงเลิกตีปีไหลเห็นไหมเนี่ยเนี่ยเชิงเติร์นประสบบดให้คือเติร์นสลับไปส่วนแต่พอองค์กรรมก็บันประสบบดเติร์นสลับถ้าอัดเต้บนบาร์หรือไม่เติร์นกับรัดมอกของเชิงสลับเติร์นคืออัดเติร์นหรือคือเติร์นเตะมาลงเชิงไงสลับปีนั่งเติร์นเตะมาลงทลอบสดทอบัดไอ้นั่งเหยียดยองดังนั้นนะสดบันประปีไงไอ้นานไอประวัติระบาดเปรียญนนังจังได้การมอกเนี่ยโยมไม่อัดได้สควอตเพียบหลงบ้าเนี่ยโยมประหดดับปิงกลมล่ะขนมการนกเปรียสมัยสามปุจิอังมิจ้าใจสางปาปจีหายบานตราดังเชียปปุตปปุตนั่งเจ็บบองประบานนนั่นนะเนี่ยโยมโยมปปุตเจ็บบองประบานนนัยบองประบานนนังขนมการมวยเปรียบานเสรีสุทธนะบานอ้อยการลดเตี้ยยิ่งเตอร์รัตนีเปรอะดาวแอนโกดีจิกรึดำใบในมนมาการกรองกับบัลลปวยจองชูบดจองเคยบดตังปิบดเจงบานเตอร์เจงตะบูเตอร์เหมือนได้บานชูบดซะจองเคยมกบดนั่งอย่างน่าลือตะบานตราเชียปปนตามตำดังได้เตปนาเกปราบเหมือนดังมกมัดบดอย่างน่าจองอ้อยบดนั่งยิงมกการตะกอกับบัลลปวยหรือกับบัลลพอหรือกับบัลละวัฒโบไรขนมการน้องไอ้ไปจูนมาโน่เตอร์ไปจูนเตอร์มาปอนเนี่ยบูแต่มาปอนเนี่ยปีปอนเนี่ยบูหรือหดขนมประวัตินั่งมาทลอบสัมได้ประวัติบอกการลดตียิ่งหายหรือหดตายตายประอังจัดตัวพร้อมนิมนต์เยี่ยงมอกการกรองกรองกับบัลลพอคือเจี๊ยกรองแบบดังเนื้อกำนัดบ่โลกตรังไพรลมไปในอุเชียนจุนล็อกในนครแตงปีตีแบบทหารนั้นกับบาลปวะหรือกับบาลวัฒน์บ่อไรเตได้มาดังในนครเลิกตรงในมณฑลบ้านตามปุตเทนในยี่มรบบุปต์ตุ่มล็อกบุปต์สอบดองเรื่อยๆจังเมียนปัญหากรรมชราได้เมียนสมัยรีบรอบหายเจริญขนมประวัตินั่งไอเนี่ยเนาะในขนมประวัติการลอกตียีนั้นมารีบรอบสมัยหายไงมวยเตยไงนนนั่งไอเรียบจำอาเปียปีเปียก็ล่ะเปียเปียอะเปียเปียใส่ตัวยมอ่ะเกลียบกาตาเตยตอนไงนอนเรียบกาเนี่ยยมตอนเตยยิงเตยประสาทมวยนั้ง
ตบงลายยียงตาสมได้ทอประปดใบดาสมได้ทอประประเนียงไปเชียประเตโกตะไม่นั่งสมได้ทอประประเนียงเยาสาวเทเรียปัมเปียสกอลปัมเปียประอังเตยยียงเตยประสาทมวยเตี้ยประสาททำไมเตี้ยจูบนอนหนึ่งนั่งปองแต่รีบการเนี่ยยังแพร่เยียงนั่งชมทาเนียงเฉียนเนี่ยประเตะก็ละยานในบานในแต่ใส่สะอาดนะใส่หล่อนะในชวนอบัดเนี่ยปฏิเสธกาลยานในใส่สะอาดในชนบทป้องแต่เรียบกาเปรียสมาสามปดยิงแต่ดอลปอนประปองกาเนี่ยยมเออต้องแต่ชันกาได้แต่ปอนปองกาเนี่ยยมปองยิงเตยิงเตยดอลเทอสไลในพอแต่เกิดหายเปรียเนียงรูปปนันเตี้ยปนียงรูปปนันเตี้ยนั่งเจ็บปอนใส่ระบาดเปรียสมาสามปดได้แต่เจ็บบัดระบาดปนียงปัจเจียปัตเตะเก่าตะไม่เห็นไหมแต่ไอ้ใบดาตะมู้ยังเห็นยังบานเลิกนักเลิกแรงเลิกบาดบาดนั่งบันเหม็นเธอพอตะไก่สไลค์เฮยเธอจับเฮยไอ้บาดนั่งทวายเธอเปรี้ยเต้ไอ้บาดนั่งเหมือนนนโกนกับล้อปองกาหนึ่งเธอไอ้บาดเธอนนนนกิดแทกยืนลือท่าเปรี้ยสมาสามปุตตะดังลังขนมโลกชีเดียพลาให้กูรบสลายเก่าไกรเด็กไกรเล่งจังมันก็ไปเอาไว้ทวายบาดประเกณฑ์บาดเปรียเป็นนั่งไงสกจัดรวมให้มันเฮียนหมดจะมวยเตี้ยแต่ขนมจัดอับจองการบาดได้นั่นเนี่ยเนาะปั่นแต่คลายไปลือแต่เปรียแต่เราจูบเปรียแมนเต้นคลายแต่เราอย่าบองเตี้ยคลายจังตรอมการบาดบองยิงเตะดาวนอนนี่เกิดแทนแต่ให้เจี๊ยดดาวกบาลจันดาบ่ายบองโยบาดเปียทำไมอันเวงไงตรอมตรอมตอนนั้นโยมดอกกระบาลฉันได้ปองอัดโยไปเตยเตี้ยเกิดครูนเองดอกละบองมุกไปปองโยไปเนี่ยปองอัดโยเตี้ยเนี่ยโยมแต่อัดเฮียนหาเปรี้ยเตี้ยให้ก็เหมือนเฮียนยิ่งจมูกเปรี้ยได้ปองทำไม่กึ่งจังไงแต่ดอกกระตาตมรอมเปรนาเต้านะบานเปรี้ยโยบานปีไอ้เวงเต้กาหายปปนเอากับเพอเพอนั่นเตี้ยเนาะเนี่ยบำราเนี่ยโยมใส่ใส่เนี่ยบำราดอกบานเนียงฉันเนี่ยปฏิเสธกาลยานในใส่ใส่บมรานั้นเคยนอนตัวตามเปรียนั้นดังบัดนั่นบมปรามเนียงเฉเนะปฏิเตะกอลยานในนั่นท่านเนะไม่ไหวจ้าน่าโกนของเราตัวตามเปรียแต่เต้าเลนมาวิ่งดังตะบัวเต้าเนะไม่ไหวจ้าไอ้ใส่ปราบอ่ะเฮ้ยคอมพลีทท่าปปนนะจ้ามาเนะแต่เต้าเลนมาวิ่งเนี่ยดังตะเปรียนอนเต้าดังตะเลนมาวิ่งเนี่ยเนี่ยเหมือนเนียงเฉเนะปฏิเตะกอลยานในอย่างนี้ปีจบไงประดำสวามัยได้เติบแต่รีบกาทำไมนั่งบองเอ้ยบองไอ้ส้มบองไอ้ประยับตรอลับมาวิ่งพองโอนเน่เน่ในจำหนึ่งเตะเก็บไอ้มาโยมนะนั่นไงโอนเน่เน่ในจำไอ้หยกบดหนึ่งเตะเน่ส้มไอ้หยกบดหนึ่งประยับตรอลับมาวิ่งพองหนึ่งโยมจะหาบองเตือนนะอีเนี่ยประจูไทม์เตี้ยแล้วยังยัยไปไทม์เตือนถ้าบองไอ้เตือนเตือนฉับมาวิ่งนะบองนะโอนในจำบองไอ้หนึ่งเตะบองไอ้กมตยูเป้ตอนนี้อย่างนี้ลือเราเงียบมาคราวคืนแบบปนแบบสะอาดเลยสะอาดกระทั่งไปพอดละบองนั่งดาวเปรย์กับมกเปรย์โยบาตั้งอะไรตลอดมาวิ่งตอนดาวขังมกกับปองอัดเยอะตามปองละฮดดอยสิกได้กระดุกให้คลายปองนั่งเงียบยมตามเต้าตอนดาววัดตอนดาววัดปองตัวตัวบาตั้งนั่งเงียบยมปองตัวตัวบาปองซัวมันเนี้ยนนไอ้บัวกระดุกเปรี้ยคลังเป๊กอัดเฮียนปะไก่เปรี้ยบ่เปิดปะอังยอมปะอังบัวเคยเนี่ยเนี่ยเนี่ยแม่ปะอังเนี่ยปะคอมไม่ตามเปิดปะอังสู้แต่เนี่ยเนี่ยแม่เนี่ยแม่คลาสเกทานเจ้เรื่องนั่งเกทานปะอังนั่งเกปองกาเตปองรัดเกเมาไอโกนกับม้อมใหม่ไม้แต่งตึมกาถ้าเปรี้ยโคจ้าตามเปิดอัดเต้ปะอังอัดมินสมบ่อไอบัวนะเนี่ยเนี่ยปะอังสู้แต่มันเนี่ยนั่นนั่นไอบัวอัดบ่เปิดปะอังยอมปะอังบัวเคยเนี่ยเนี่ยเนี่ยบัวปองกับบัวเต๋อแต่บัวหายเนี่ยมันดูได้อัดมีนจัดจองบัวพระนบัตวินัยหล่อไอ้เนี่ยน้องเนี่ยได้อัดมีนจัดโดยมาสนับทอจังเนี่ยได้อัดมีนจัดจองสนับทอสมานเป็นจัดโลกเต้อเต้ตัวแต่เป็นจัดสนับทอให้มีนจัดจองสนับทอบัวจังได้บ่อัดเชียร์คลายจมูกศาสนาปุ๊บปุ๊บเต้โจมหมดบัวสมานแต่บัวหล่อไอ้เนี่ยน้องมั้งอัดหล่อแต่เต้เชียร์มาหาเจ้าของศาสนาไอ้กับมีนได้บูฮาวยะเนี่ยยงกลอยเปได้สร้างแบบนู้บูฮาวปราณบัตเนอพระมิจฉาได้ยะทอปราณบัตเนอไอ้ก็อัดต้องอ่ะใส่ก็อัดได้นักแต่ผมปนอ่ะเอาเนอะแต
าเนียงเฉเนปเตะกาลยานในโอนทมอนังกับปงเถอไอกาแต่เงาหลิงนั่นแล้วนะเนี่ยนั่งไงตาโอนกับปงเถอไอเนาะนึกตาเปทมอนในเนียงกับปงแต่เถอไอเอาโอนไหนมาบุหายมาไอตลอดตัวเวงบานกีไปมาไทยมาเนียนะเนี่ยโยมไหมโยมกลุ่มสอดครูนะโยมเนาะนั่งแอนประวัตินั่งเตะด้วยกลุ่มสอดครูนะมันกูนานเลยมาบูชาเลี้ยงเจเนปเตะก็เลยยานในเดชไรสะอาดละอ่อนจังให้เหมือนเฮียนประกายเปรี้ยประบ้าแต่จัดเรื่องนักนั่งเงียบยงมันอู้แต่เรื่องนักสไนฮะทำไมกันนักเนียนจังแม่ได้ยงมาลือตาตายายปราบไปกอดท่าบ่าสไลน์เนียเคยแต่จงดูกับชายจัดได้นาตาเนาะดังไงดังตัวสวยจ้ามาดังไงเออดอลเปลสลังคณีตมรมบ้านจูบคณีนั่งโอ้ยยปีสลังโอ้สลังกรอนอากาให้ใบไข่บอกจานติดปีเรียวนั่งก็เมียนั่นนั่นเนี่ยเนาะสลังโอ้สลังกาให้บอกติดมันยี่บอกติดจูดตัวนั่งก็อ่อนอ่อนได้นอนนั่งไอ้โจแซงแบบพนุไฮบานเกิดแทะนั่งดาลเปไปเลี้ยสมเปรสมาสามปดสักไว้ง่ายบัวนี่บัวได้อดจังบัวได้มันจะจังแบบแม่นี่บัวได้แบบคอมจัดนะตำนังนั่งลือดอนปีเข่าต่างลายปีเข่าต่างลายซัวมันเรียนนนท์แฮตไอตังปีแซงพรุ่งให้มกจิมซื่อริ่งจังปะบะเจ็ดเรื่องไอทออาก็เหมือนปรังปะเปิดปราณบ้านปราเกตามตรองะปะเปิดลงมิจฉาได้จำได้นายขยมกันนานังในใจได้ตรองเติมปะปนเติมกาให้ทำไมหมกบุญนั่นนะมันนึกนู้อะเรานั่งนึกปะปนจองสักตะเวงแต่มีอันคลายเปรียคว้านคลายเปรียคว้านอดอสักเนี่ยนงไปเข้าต่างลายตาเต้าแต่ส่งเปรียเต้าบ่ปองอ่ะเดินยานอ้อยก็พร้อมตามนางเต้าชื่อตาปองไปเชื่อมันควัดไอเต้เต้าบ้านไปเข้าต่างลายยกเรื่องนั่งแต่ตูเปรียตูเปรียปองอ้อยไปเข้าต่างลายหานนนหมดให้ปองซัวมันเรียนนนไอจังสักอ่ะบ่ปิดปองขยมปองจังสักให้ได้บ้านนนไอจังสักนึกปนเปิงได้ยมนะอดเมียนกับเขาเปรี้ยเต้ปองทำไม่จังไงนอนไอ้จังสักก็บอกเปิดปองจังสักไม่บันจังสักนึกปุบปนเป้งนี่บอกบูอัดปุบปนจังมันอดเมียนไอ้นึกแก่ยมแม่เนี่ยไอ้ตะบูนอดเมียนปุบปนนั่งอะไรนึกปุบปนพองนึกโกนพองนึกโกพองนึกกับใบฟักตึงบานยูให้เนี่ยยมจัดตาหัดเทขนาดบูให้สักผมเปิดดองให้เนี่ยยมดังไงโจเรื่องนั่งเตะจ้ะบูสักผมเปิดดองเลิกตีมุ้ยคุยกูแต่เคลียโก้ดับไปเคลียบายเป๊กดับเคยได้มีดับวัดได้แบบบายชงันจองโก้ไปเล่นโก้จ้าโจมาบายวัดมาได้เคยมาหอบชงันชงันโย่ชงันสู่โลกลมแจ้หนึ่งวัดนั่งชงันรอไงจ้าเฮ้ยชงันรอไงนึกเกิดคลุนไอ้แต่ไอ้นอร์ซีไอ้ตีดเบตันเนียจองวัดปรังนุปรังกับอ้อยบ้านหอบชงันโดยโลกหนึ่งวัดเกิดสมบุปนมาบุกบ้านมาบุกมาเนี่ยยังก็เลยไปบุกให้มาหอบไปชงันเป๊กชงันไม่ดอกบาปัวดอกอาโปสุดเพลียงแถะมาโจกจอมใดนึกเคยเอากรอบสไปกรอบหลงโง่ไอ้ดังไม่ได้เพลียงสาวใดเลยดังบานอ่ะนะดำไหมปนกันเลยแต่ไอ้เจี๊ยบกูดังไงน่ะนี่ก็สักมาวิ่งมาเนี่ยเนาะสักมาดำแต่น้ำรอซีไอ้ตั้งแต่ละเปย์ไฮปีแต่น้ำไฮปีไอ้อ่ะโดยสอกมาปูวิ่งเติมบูเตี้ยตั้งเติมบูวิ่งล้างมาปูวิ่งมาไอ้ก็สรวมเลยโลกปลาแล้วบูยูได้อัดตอนดอกบาปูเนี่ยเนาะมึงไอ้เปย์หลังงี้นี่ก็มึงเศร้าเฮ้ยวะเนี่ยเนาะมึงตึกมาดอกมาวิ่งตึกตึกอ่ะเนี่ยเนาะมึงแม่สรวมเลยอัดเบียดดอกบาปูเนี่ยเนาะให้หึงมึงไงโจมึงไงนี่แต่โจแต่เปย์ชุ่มบันนะหาวิบชุ่มบันแต่เสียงไอ้ตึกไตรดูขี้นี้นะเมียนใจแกโดยนั่งไปยี่จองชงไอ้ตัวติงครูนไอ้เนี่ยเนาะอัดเมียนเนี่ยเนาะนั่นตึกประกันรอไงยังเต้นนะเนี่ยเนาะนะยังไงตลอดไปบูวิ่งทอดวิ่งขาดและเพลี้ยงมาวิ่งเตี้ยสักเตี้ยก่อนแต่บูสักผมเปิลดองผมเปิลดองเนี่ยโยมเออเลิกตีผมเปิลผมปนปูทมบัดเลิกตีผมเปิลผมปนปูทมสักเต๋อตลอดผมปนปูทมมาปิดจูสไลมาปิดรถซิงกราวิ่งไปไงผมปนปองไอ้สำรานไปไงกระบาปูทมมั้งไอ้สำรานเต๋อเล็กเลอเล็กกร้อมคืนกระบาปูตะเกิดกลัวไอ้งอปไอ้เนี่ยสักให้บูให้สักเวดักสละเหมือนบ้านนั่นโดยซาเรื่องนั่งแต่ตามเปิดรถบ้านซับไปเนี่ยหาอุ้มปองจังอ่ะมาซานั่งเลยดาวทอมดาเจนบิ๊กเตอร์รถตัวมั้งยันยมรถตัววัดนะไม่เคยนกใบนั่งมาสู่ก่อน
đ ặ côn ở nhẹ côn và ca nay nay mình niêng à anh đ ư ợ sầm lăng mơ khơi đây còn anh lược đấy đôi ọt đá đôi rốt tầm món tao thử ấy tao đang lươn đấy tao buồn cái đằng mày ơi mày còn tao kết quạt đâu tao rốt chân bị tia tao nó quạt tao bu nó này hay mà man á sặc mà vây nhá quạt nó tài chân đấy bu hay sặc sặc hay bu rồi thua phải đâu mà buồn lấy sao khoa lại nhẹ nhau mà nhớ nâng ấy mà buồn lấy sao khoa lại tao sầm lộc lộc ai bu hết mà lộc dây chui tiền mới tao sầm lộc lên năng lộc ai bu hết ở tàu thế trời đòn pì trời không gặp pì bị chẹt thà con đập cái alo đôi thằng mầm sầm liên của bắt đấy nhận nhau qua thằng mầm sầm liên của bắt đấy nâng bậc cái là alo chẳng ở hả nhận nhau còn là cao lục là khiêu cao ấy chẳng mà xa nè thằng mầm ở bùa thế ở bà sợ lấy giằng mạnh lấy cho bắn tay cao bùa là xa sờ lạnh lục tụm nốt bầm rong lục là op thì không sang ăn class đài coi chừng đôi chết xàm kỳ cái này ở bùa tàu bùa lực nâng prang prang là bạt thôi khơi nhà sọc bác bị cha đặt nè sọc bác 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 nữa sọc rách bè ra hòn tử chẳng là rương chất nâng có vợ ọt bàn đây nè nhóm non nâng ạ thầm bác bật bác ông khi nhóm bác ông trong sắc nực bác bôn bê bác ông thầm mình niên non à lâm môn nâng non ai sắc á non ai tư chủ môi ta tha cốt ta lên than xua tư ế bác bật bác ông ai khi miên rất ai sắc khi nhóm bác ông nâng ta lên than xua dường mây tư thầm bây tên non bạn nên anh chọn tư nữa còn tay tăng chất ở ngọc tâm một phép tư cho môi ta thạc cốt bà này thầy chăm tử lọc mọc bị đau lên vinh than xua vinh chăm đơn anh sắc có sắc cho lưu chân thật ban bỏ tư mùi bỏ ở tầm màu vinh ban sắc tư tam bỏ nhẹ nhau đau bột thiên nụ phép rồi bỏ bỏ ông bên nó bắt bị than mà nó tỏ đo than ta và tăng bạn tư cho môi non nặng nãy bỏ ông đâu cho môi dương tử lên than xua nhớ cả nhẹ nhau mẹ nói nhau nữa bạn nằm mau sau mai nấy tư ban nhẹ nhau má đừng tỏ tam nè tại sao mai nốt con được bắt phim ta đo than tiền lột bạch ta đo tiền một lúc phơi phơi chỗ từ vị miền tiền và đa nứng và ông bị mất xòa mùi xòa nứng đừng tạm phơi đừng nón có khơi xòa đừng ta đo con ông và xa ta đo con ông vị miền đa niệm môn chung vinh và xa được miền khơi xây tê vật thịt đà tê ập so sát sát đa niệm môn mà sẩn tu tâm tự ban và ông xua mình nén nón dạng mạch tớ, xây tếp ạp xo, tê vật thị đa than xua, than tê vào lúc này. Nâng niên trẻ nẹp và tẹ co là gian nấy, mùi na xa chiêng mùi na. Đang nôn tham mạch ấy. Bà bật vào ông, tớ priếp thiếp ấy niên trẻ nẹp và tẹ co là gian nấy nụ. Mình ban và hẹn xoa cảnh cha dừng chụp tam phơi vóng vào ông. Nhông? Nhông ơi? Phải em ấy? Tập priệp thiệp ấy chỉ môi niên chỉ nẹp và tẹt cả là gian này nung phong ấy bàn bài xoa cảnh cha chụp tam phơi mình phong nè tê và thị đa tê bảo so nó sát sát rọt mơn đo lư niên nung ngay nè chân bàn tha cha cha chặt nừng chân ta ta nó nhẹ nhõm bị khmer có sờ lạnh sát đấy nó nhõm nữa to là cha có ớt không bị sờ lạnh sát thôi nhẹ nhõm đôi non chứ non sờ lạnh niên sát đúng to là pe khơi than xuống sát sờ lạnh sát tiệt thôi nhẹ nhõm mà đó là sờ lạnh tiệt bà ông xua thà lấy nôn anh chọn bán đó bà bên bà ông chọn bán ở bà chọn bán trăm tật thà cốt tật đăng ảo bàn tay một thà mà đuôi lô vinh thơ tam tật thà cốt đăng tật ba này nên tật ngon nặng tật lót bị thà xua vinh bà đó thán mà đuôi vinh tớ bàn bà đó bà bà bàm phí ca bà nợ bát thơ không prăng ôi prăng lên nực niên chỉ nẹ bà tẹt coi là gian này ấy nực niên tê bà thị đà ta nhận nhận prăng nặng prăng bà nợ bát thơ của rốt thơ thì khẩu xăng tàng lái đăng đăng mình để dây ôi non cái prang đó nữa tăng bị mau bị than xua chửi môi bè sa sa đa vinh prang ơi prang prang chẳng đời xa khơi niên than xua nó xa thế còn bây mình prang thế cả môn nực tần niên chỉ nẹp bật tẹt coi là gian đây nâng lực nâng prang nâng prang đầm bay trong đầm than xua nâng ạ đầm bay trong ban niên nâng phơi bộ này tại lư cái than chứ không ai kế nhiệt nhau prang đầm bay xây tại đây prang ban bây giờ vậy prang lư nâng tiết nhiệt nhau đời xa ca không ai yên nâng phía diêm men tết sầm lại ở hòn bản tôi sẽ đánh ở hòn đó sẽ đánh gì đấy nhớ mấy ơi nhau sẽ đánh tre ở hòn hay nâng nực của con đi đấy nâu chọn bàn tê và thị đa tê đấy ấp tê chật lốt chú tờ can tre nực biên bạc tờ hai khởi nhớ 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 tôi là bàn sẽ đánh tre ở hòn hay vì khẩu xoan tầng lái nâng ọt đăng vì khẩu xoan lại xua mày tâm nón không prang prang bạc nâng giờ mày tâm bàn tê và thị đa tê mơ tử prang prang bạc nâng hay nực niên chỉ đẹp và tẹt coi là gian này tiệt thế
ถ้าบัพเปิลลมมาจ้าให้ฉุบดักให้จัดดอกบักขยมมาจ้านี่บานพอดสลายจ้าเนตันฮะพร้อมแจงกิเลโปคือเปรย์สนับคือกิเลให้เป็นนี่จัดสะอาดจัดบอดสดให้พี่เขาต่างไล่เชี่ยบถอยชนเหมือนดังนะเนี่ยน้องอัดดังก็เลิกแรงเนตกาโปลเหมือนปัดดอกบักนอนท่านนอนโปลเหมือนปัดโปลอุดเนตท่อได้เหมือนเมียนขนมขลุ่นตำนังเลิกดอกเปรย์ป้องตรงแตะตอบจะมวยพี่เขาต่างไล่ทำมันเนี่ยพี่เขาต่างไล่นนจีบบดรบบตะทากดนี่มันแมนบานโปลอุดแต่ทอคเมนขนมครัวเต้ตามปัดบดรบบตะทากดบานแปรนเปลี่ยนหายอาในตอนหาหายอาในกิเลหายบานจีบแปรอะไรยะบกโกลจวนปูหายแรงนึกปปนที่ได้เนี่ยเนี่ยมั้ยปองหาวถ้าบดตะทากดนี่ออกจานะเนี่ยยงปองนั่นคือจีบใบดาแต่ใบดาเยิ้งใบดาขนมวิวัดดะคือใบดายังสัตว์โลกอ่อยจะวัดดะบิดายังสอบไงบิดาขนมวัดนะเอาปกขนมวัดนะแต่เปรสมาสามปศเชี่ยวปกยืดได้เชี่ยบิดายืดได้แต่บิดาวิวัดนะนอนสัตว์โลกเอารวยจะตกอัมพีวัดนะสองแสนเปิลเปรอะไรอย่าบอกโกนะสำหรับเปรอะทอนให้ป้องปูถักบดระบบตัดหากดบานสำหรับโทหายห้าวบดนะเนี่ยน้องโดยทราบป้องคือเชี่ยแน่จุ่มลองสัตว์โลกเอารวยจะตกแต่งปุ้งเตอร์ป้องหาบดระบบตัดหากดยืดนี่บดป้องอะไรเนี่ยเว้ยบดปองอะเต้บดไอ้หมกจังอ่ะแม่นเต้ยืนนี่อัดตอนเปรอะได้ยะบกคนเหมือนตอนบดปองเต้แต่เจี๊ยบบริสัทระบาปองหายสมัครจัดดาวตามสนามประบาดปองแม่นได้ยังเนี่ยเนี่ยสมัครจัดดาวตามปองอ่ะดาวตามสนามประบาดดาวตามโทอาปองได้ลงสมได้เมาลือตาบอลลือตาโทลือกาปราณบาดนั่งบานยืนปรังไงตายืนเหมือนตอนโกนเปรอะนะยืนนี่นู่นแต่ยังดาตามเปรอะดาตามกาปรนบัตบอเปรอะดาตามเราศึกได้หรอบอเปรอะได้ป้องสำแดงมาบัดเซนอัดปรังดาตามเปรอะสมาแต่บอสลับโทษโยมะตัวอายุแม่เนี่ยดอยสาดาตามเปรอะสลายเปรอะปิงจัดเปรอะปิงจัดโทอาป้องโยดังหนึ่งบอลหนึ่งแบกฉบับเลิกขนมปุบศาสนาหนึ่งบานโยมเอ็นเจอหมกสลับโทเชยหมอกสมัยเตียนซัลเชยหมอกสดับแปรสะทอมให้บอมเป็นนาเตียนต่างพวกได้ซะดังคนดมไล่ครองพุทธศาสนาเนี่ยแต่เกมันโยธาปองทมานีนาโรคซีทมานีนาเทอร์นีเทอร์นุกเกมันจมไล่เปย์มังคุยอัดไปยาวเตะเกทายจังงั้นเนี่ยหนุ่มเกทางคุยอัดไปยาวแต่ตามปิดยืงมังคุยนี่ยืบอัมเปอร์ละอ้อดับซาสจดัดทลายเชียงปิดกอมบอมเพลจจาวครูนแปรนมนุทลายปนประมาณกอมจาวแปรนโดโยแปรจาวแปรนสมาลุคลุนแปรปดปลตัวอ้อยปลอดเชะมนุยืงทลายเชียงแปรกัวตกดักคลุนอ้อยละอ้อดับบานละอ้อบานเตะไอ้คลังอะไรทำตามลูกมวยยังยังไหมทำท่าท่าสจดัดทลายเชียงปิดกำบำเพลจจาวครูนแปรนมนุษย์ไทยปนประมาณกำจาวแปรนโดโยแปรจาวแปรนสมาลุกครูนแปรปดปลตัวอ้อยปราศจากมนุษย์เยิ้งไทยเชียงแปรกูตกแดกครูนอ้อยหรอนโมตนีตกดักครูนอ้อยละอ้อเนี่ยโยมนะโยมโยครูนตกดักนกขนมโกซาละทอนะเนี่ยโยมนะโยครูนตกดักนกขนมซาลโยครูนตกดักนกขนมตีนขนมพีวันนี้โยครูนตกดักขนมกาปลาหนักมากกลมอ้อยดมไล่ครูนยืงอันเชียงเมียประเพยรู้ไอ้ครูนวัดไล่เชียงเมียประสจดัดละอ้อเชียงสจดัดนั่งคือละอ้อเชียงบ้านสจดัดละอ้อเชียงเมียไปเกิดตกดักครูนอ้อยละอ้อซ้อมอนโมตนีบ้านไหนตอนมาไหมจอบไหมสไลซ์ไหนเลยเว้ยเนี่ยเรื่องนั่งปนังจอนะเนี่ยโยมนะจังปนังจอการสมได้พอเทศนาเลือกลางในประวัติระบบนนเตะได้จีบโอนระบบเรศมาสามปุจิบระบบประเด็นไปเชียบเตะกูตะไม้สานมัดทานนั่งสไลซ์ปนังสันเมียนจะน้อยเลือดลวกควักขาดผมควบตึกประตีตึกจัดประคมชายเนี่ยโยมต้องอ้อส้มแปรเมตานั่งเมตตาเชียร์ไซอัพเฮโตดาวิเศษได้อานุครัวจมปวดมาพีบบานเลือกลางยกบอกสมได้พองมายังเตี้ยมนังไปจับประทอเตสนาส้มประเกณฑ์บอลกับซัลประคมแจกรุปปองจูนบอลกับซัล
ปุตบอร์สัตย์เงียบโยมประสัยต่างอ้อเนี่ยสนับทอดเตียงสนับเนตินีเตียงสนับตามปวดชุเตียงลื้อสำเร็จทอดครุบตื้อตีส่งประเกณฑ์บนกษัตริย์ชุนบนกษัตริย์ดาวตามสนามประบาดในพระอริยบุคคลต่างหลายมีนพระมหาสาวะเตียงแปดสับปะอังส่งรู้จักตกดาวในพระนภีนครุบครุบประอังครุบครุบนี่ส่งอะนโมเตนีอะนโมเตนีบนอะนโมเตนีแม่พอลอะนโมเตนีย่างสังเกตเป็นสมัตตาปทเทศนาสมได้ยังปีประวัติระบาดประนันสานมัตถะสเลปนัยสันสมอะนโมเตนีขณิมบาทสมอประกุลนังอกุลจมพุกาตุสนา Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn